자, 이도야. 들어와. 오늘부터 우리 태풍고에 다니게 된 전학생이다. 인사해. 차은우입니다. 어제처럼 다시 이 손 놓지 말까? And every time my heart 빛속에 맞춰봐 다시 터납의 잔처로 운명을 묶여 날 운명을 묶여 날 날 날 날 운명을 묶여 날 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 저, 저기요. 저, 저 핸드폰 좀 빌려주세요. 아... 핸드폰이요. 핸드폰 빌려가셨잖아요. 손눈에 반한다는 말 믿으세요? 응? 응? 되게 어이없으시겠지만 그때 본 이후로 잊을 수가 없었어요. 그래서 계속 찾아다녔어요. 이렇게 꼭 다시 만나고 싶어서. 아니, 그런 일은 없어. 왜요? 뭐해도 꿈속에도 그리고 앞으로도. 번호를 눌러? 네. 믿어서요. 첫눈에 반한다는 말. 무슨 일이야? 금방 오셨네. 그 노래에 가사를 붙여봤어요. 그래도 꼭 한번 들어주셨으면 좋겠어요. 앞으로 나 없을 때 세 잔 이상 마시지 마. 딴 남자한테 엎히지 말라고. 무시하려고 그런 거 아니에요. 그냥 그 노래를. 왜? 네가 나 좋아하니까. 또 내가 이 노래 들으면은. 나랑도 같은 동네니까 친해? 너 근데 잘 생각해봐. 네가 나에 대해서 뭘 한다고 날 좋아해. 그래도. 그래도 나는 진심이었어요. 네. 곧. 레이밍. multiple звуч as a word. 니가 Up. 니가 어제처럼 다시. 이 손놓지 마. 니가 tee. 니가 비타마이. 어우. 니가 저번에. 처럼. 수영을 목푸. 훈명을 느껴 훈명을 느껴